문제 해결자이십니다. キリストはすべての問題の解決者です。 이번에 또 태풍이 일본에 상륙했는데 この度台風が日本に上陸しておりましたが、 이것은 하나님의 경고요 또 축복입니다. これは神様の警告であり、一方祝福でもあります。 빨리 주님 믿고 구원받으라는 것입니다. 早くイエス様を信じて救われないといけないということです。 사람이 잘 살게 되면은 문제가 없어지면은 구원을 찾지 않습니다. 人間は暮らしが豊かになって裕福になってきますと、あまり救いを求めなくなります。 가난한 나라일수록 예수님을 빨리 잘 믿습니다. むしろ貧しい国ほどイエス様のことを求めてよく信じる傾向があります。 그래서 잘 살면 또 하나님 안 믿게 됩니다. しかしその国が発展して暮らしが豊かになってくると神様を信じなくなってくる。 일본은 왜 예수를 안 믿느냐? 예수님 안 믿고도 잘 사니까 예수를 안 믿는다 이런 말이 있어요. なぜ日本にはキリスト教が少ないのかという疑問に対してキリストを信じなくてもいい暮らしをしているからだという答えがあります。 근데 절대 그리스도를 믿지 않고는 행복할 수 없고 잘 살 수 없다는 것을 알려주기 위한 것입니다. そのような意見もあるのですが、しかし救われずにして決して良い暮らしはできない、決して幸せな人生を送ることはできないということをこういった災害を通して教えてくださっています。 예수 그리스도도 안 믿고 아무 문제도 없이 잘 살다가 죽어서 어느 날 다 지옥 가면 그건 정말 저주죠. もしイエス・キリストを信じないままでも何の問題もない人生を送ってこのままではいけないという兆候も何もないままいざ死んでみたら地獄だったということはどんなに不幸なことでしょうか。 그래서 구원을 주시기 위해서 하나님께서 우리가 인간에게 그리스도 없이는 문제가 있다, 불행한다 이런 것을 분명히 보여주려고 불신한 상태로 고통을 주는 것입니다. ですから救われたままではいけない、このままではいけないということを教えるために未信者の6つの問題というものを通して私たちに警告しています。 하나님의 은혜입니다. 神様の恵みです。 하나님, 저는 어젯밤에 별로 안 자고 기도했어요. 私は昨日の夜あまり眠れなくて祈っていました。 피해를 많이 얻게 해주세요. あまり被害はないようにしてください 그 と。 대신에 우리 보험선교가 정말 전도하겠습니다. その代わり我々福音宣教協会が本当に伝道します。 정말 그렇게 기도했습니다. そう祈りました。 일본 정말 구원받아야 합니다. 日本は本当に救われないといけません。 절대 구원받지 않고는 행복할 수가 없습니다. 救われないと本当に幸せというものはありえません。 구원받지 않는데도 잘 살고 성공하고 전부 그게 가짜입니다. 救われていないけれども自分は成功していて幸せで、それはすべて嘘です。 그것은 표면만이지 그 안쪽을 보면은 너무너무 고통이 많습니다. それは表向きだけであってその人の内面を見てみると数々の問題を抱えていることがわかります。 정말 많은 재앙이 있습니다. またたくさんの災いがあります。 그게 사실입니다. これが事実です。 구원받지 않고는 인간은 행복할 수 없고 참 성공할 수 없습니다. 人間は救われないと成功できないし、また誠に幸せであるということもできません。 정말 구원받으면은 진짜 인간은 행복할 수 し 있습니다. かし本当に救われたとき、人間は本当の幸せを手に入れることができます。 근데 구원받아놓고 행복하지 않고 정말 나는 최고로 행복했다, 성공했다라고 느끼지 못한 것이 그게 또 잘못된 것입니다. しかし救われた私たちがせっかくこのような幸せを手に入れておきながら、私は本当に最高の幸せ者だ、一番の成功を収めているとわからないというのもとても残念なことです。 지금 히브리서를 통해서 계속 하나님이 말씀하십니다. 구원받은 것만큼 성공이 없다. このヘブル人への手紙を通して神様はずっと何をおっしゃっているでしょうか。救われたこと以上の成功はないと繰り返しおっしゃっています。 예수 그리스도 믿는 것 이상의 성공이 없다. イエス・キリストを信じること以上の成功はない。 더 이상의 행복이 없다. これ以上の幸せもない。 그것을 진짜 알고 누리라는 말씀입니다. このことに本当に気づいて味わってほしいというメッセージです。 오늘도 그런 축복이 있기를 바랍니다. 今日も皆さんにそのような祝福があることを願います。 지난주와 이번 주 메시지는 정말 히브리서 중에서 핵심적인 것입니다. 先週と今週の御言葉はヘブル人への手紙の中でも特にコアな革新的なメッセージです。 지난주와 이번 주의 중요한 단어가 새 언약이라는 단어입니다. 先週もそうですし、今週においても重要なキーワードは新しい契約です。 새 언약을 더 잡게 말한다면 신약입니다. 新しい契約をもっと一言で言うと新約です。 그럼 반대말이 뭐겠어요? では新約の反対は何ですか？ 처음 약속, 옛 약속, 구약을 말합니다. 初めの契約、古い契約、旧約のことです。 계속 새 약속과
옛 약속, 처음 약속을 지금 비교해서 말씀하는 겁니다. 何度も新しい契約と古い契約を突合して比べながら今話が進んでいます。 지난주는 제목이 새 언약의 중보자 되신 그리스도. 先週の御言葉は新しい契約の仲介者であるイエス・キリストでした。 그러면 첫 언약이 무엇인 걸 알아야죠. ではこの新しい契約とは何なのかを押さえないといけません。 새 언약을 알려면은 옛 언약, 처음 언약이 뭔가를 또 알아야 합니다. そして新しい契約が何なのかを知るためには古い契約と照らし合わせる必要があります。 지난주가 너무 중요하기 때문에 다시 한번 복습을 하는 겁니다. 先週の8章の内容がとても重要でしたので今もう一度復習して振り返ってまいりたいと思います。 처음 약속, 옛 약속은 하나님께서 모세를 통해서 이스라엘 백성들을 애굽에서 건져내서 시내 산에서 맺은 언약입니다. 古い契約または初めの契約とも言いますが、これは神様がイスラエルの民たちをエジプトから救い出した後、シナイ山にて彼らと結んだ契約のことです。 내가 너희를 애굽에서 건져냈다. 私はあなた方をエジプトの奴隷か 나 ら救 외에 い出 다른 し 신이 た。 없다. 私の他に神はいない。 나만 믿고 내 말씀을 지키면은 너희들은 나의 백성이 되고 세계 중에 제사장의 나라가 되고 축복을 다 누릴 것이다. 私だけを信じ、私のみに従うならば、あなた方はこの諸国の民の中にあって、祭司の民となり、あなた方を祝福する、このように契約しました。 만약에 어기면은 멸망을 받을 것이다. しかし、一方で、そのことを破れば、あなた方は滅びてしまう。 그게 첫 약속의 내용입니다. これが初めの契約の中身です。 조건이 있습니다. 이 말씀을 지키면 율법을 지키면은 복을 주고 내 백성이 되겠다. 契 된다. 約には条件と効果があります。あなたが私の民となり、私に従うならば、あなたは祝福される。これが条件と効果だったわけです。 엄청난 축복 약속을 했습니다. これはものすごい祝福の契約でした。 그런데 이스라엘 백성들이 구약 성경에 기록되는데 다 어겼어요. しかし、イスラエルの民たちはどうだったでしょうか。旧約聖書に書いてある通りですが、この契約をことごとく破ってしまいました。 그 약속을 해놓고도 금방 이 금송아지 만들고 거기서 우상 숭배를 했습니다. この契約を結んでからそんなに経たないうちに神はいないと言って別に金の格子を作ってそれを神として崇めて偶像崇拝する場面があります。 좀 극단적으로 얘기하면 3초도 안 돼가지고 잃어버리고 다 약속을 어긴 本 거예요. 当に極端的に言えば3秒も経たずに忘れて別の神を拝み出したわけです。 그게 계속 반복됩니다. そんなことが何度も繰り返されました。 그러면 하나님 그때마다 하나님께서 고통을 주기도 하고 또 선지자를 보내가지고 경고도 하고 깨닫기도 하게 합니다. その度に災いがありましたし、またその度に神様は預言者たちを使わしてそのようなイスラエルの民たちに警告をし、もう一度神様のもとに立ち返るように進めることもされました。 처음에는 조금 바뀌기도 했어요. それで最初は少し変わったりも 근데 します。 점점 갈수록 완전히 선지자의 말도 안 듣고 계속 우상숭배만 하는 거예요. しかしどんどん時が経つほどもう預言者の言うことも聞かなくなり偶像崇拝に突き進んでいくわけです。 그래서 에레미야 선지자를 기원전 600년경에 보내가지고 이제 너희들 약속을 다 하기 때문에 너희들은 멸망받는다. そして最後の警告がありました。紀元前600年エレミアという預言者をイスラエルの民に使わし、もうあなた方には何度もチャンスを与えたがあなた方は立ち返らなかった、あなた方は滅亡すると語ります。 불신자의 나라와 똑같이 너희들 멸망받는다. あなた方も未信者の国々と何の変わりもないように滅亡する。 어떤 면에서 더 고통을 받는다. ある意味未信者よりも苦しむだろ 그러나 내가 다음에 새 언약을 맺겠다. う。しかしこれからのち私は新しい契約を結ぶ。 그 언약은 이 처음 언약과 달리 특별한 언약이다. この新しい契約は古い契約とは違う。 그러니까 이것이 에레미야 31장 31절에서 33절의 내용입니다. これがエレミヤ書31章の31節から34節に書いてある内容です。 그 내용을 지난주 히브리서 8장에 설명해 で 드렸습니다. はその新しい契約が何なのかということを先週ヘブルの8章でご説明申し上げました。 무슨 행동을 해서 법을 지켜야 구원받고 복을 받는 그런 조건부가 아니고 今度の契約は条件と効果ではありません。何々をしたときに何々するという条件付きのものではなくて、 하나님께서 자기 외아들을 보내가지고 아무 조건 없이 십자가에 죽으셔서 그 피로 믿는 사람을 다 구원하는 아무 조건도 없는 오직 은혜의 복음이었습니다. すべき行為はすべて神様の一人子がなさいました。神の一人子がこの世に来られて、何の罪もない方が私たちの罪を背負って死んでくださり、そして私たちが死ぬべきすべてをあがない、そしてその血によって私たちは救われることになったわけです。 주님께서 십자가에 지기 전날 밤에
성만찬을 하시면서 포도주를 가지시고 이것이 내 피다, 이게 새 계약의 피다 이렇게 イ 말씀했어요. エス様は十字架にかけられる前、生産式を行いながら、最後の晩餐を行いながら弟子たちに言われました。ブドウ酒を継ぎながら、これは私の血です。あなた方に贖いをもたらす契約の血ですと言われました。 많은 사람들의 죄를 사하게 하는 언약의 피다. 多くの人々の罪を贖うための契約の血です。 그게 새 계약입니다. これが新しい契約です。 새 언약입니다. 新しい契約です。 은혜의 은혜. 恵みそのものです。 그러면 하나님이 어차피 은혜 줄 것 일찌감치 구약 때부터 주지 왜 구약 때는 안 주고 늦게 주는가 또 이렇게 생각해 볼 수가 있어요. であれば、神様はどうせこの新しい契約をくださるのであれば、もう最初の創世記出エジプト記からこの新しい契約を与えればよかった。どうして紀元前の人たちにはこんな難しい古い契約しか与えなかったのか、そう思うかもしれません。 하나님은요 우리 마음을 다 잘 알아요. 神様は私たちの心をよくご存知です。 교만합니다 인간은. 人間は傲慢です。 할 수도 없는데 하는 거 할 수 있다는 착각을 많이 합니다. できもしないのにできるとよく勘違いしてしまいます。 하나님 없이도 자기 혼자 구원받을 수 있다 이런 생각을 많이 해요. 神様なしでも自分一人で生きていけるとそう考えがちです。 내가 스스로 올바르게 바르게 살 수 있다고 생각을 합니다. 自分が自分の力で自分の生きがいを持って正しく生きるんだとそう考えます。 그런 생각에서 종교들이 나왔습니다. このような考えから宗教は生まれました。 네 노력을 한번 해봐라. 自分の努力でやってみるんだと。 한번 지켜봐라. 自分の力で守ってみろと。 지키면 구원 줄 것이다. 自分の力で努力してやり通したときにその先に救いはある。 어떤 종교도 어떤 방법으로도 인간은 구원받을 수 없다는 것을 알려주기 위한 것입니다. しかしどんな宗教もどんな人間の努力でも我々自身を救うことはできないということを教えるためです。 인간은 아담 이후부터 철두철미하게 부패했습니다. 人間はアダム以降徹底的に腐敗しました。 아담 이후부터 모든 인간은 사단의 종이 ア 되었습니다. ダム以降のあらゆる人間はサタンの奴隷です。 아담 이후부터 인간은 영이 죽어서 하나님을 알 수 없습니다. アダム以降の人間は全員霊が死んでしまい神様のことが分かりません。 그런 상태를 모르고 자기 스스로 할 수 있다고 생각하는 거예요. 구원받을 수 있다고. 自分がそこまで堕落しきった状況だと分からず自分の力でやり遂げられると考えてしまうわけです。 그걸 깨닫게 하기 위한 것이었습니다. でもそれは不可能だということを教えるためにまず古い契約を与えて試させました。 첫 언약은 인간은 스스로 구원받을 수 없다. 古い契約をあえて与えることによって自分の力ではできない。 인간은 죄의 투성이다. 人間は罪だらけである。 인간은 사단의 종이다. 人間はサタンの奴隷である。 영적으로 죽어 있다. 霊的に無力で死んでいる。 그래서 멸망받을 수밖에 だ 없다. から滅びるしかない。 그것을 알게 하신 것입니다. そのことを自覚させるためでした。 그걸 알아야 은혜가 알죠. なぜなら自分がそのような状況だと分かってからこそ恵みの価値も分かるから 그거 です。 모르는 사람한테 무조건 구원 주면 구원이 가치가 없게 되는 거죠. そんな自分がそういう状況だとも分からない人にただ救いを与えたところでその救いに何の価値があるんだと思ってしまいます。 우리가 구원받은 것이 보통이 아닙니다. しかし私たちが救われたというのは並大抵のことではありません。 다 받은 거예요. すべてをいただいたということです。 구원받는 순간 잃어버렸던 모든 축복이 모든 행복이 모든 것이 회복된 것이에요. 救われた瞬間に失われていたあらゆる幸せと祝福がすべて回復されました。 이게 하나님의 은혜의 구원입니다. これが神様の恵みの救いです。 아멘. 절대 누가도 못 뺏어가는 구원이에요. 決して誰も奪えません。 절대 누구도 가져갈 수 없는 구원이에요. 誰も取り上げられないものです。 성령을 우리에게 주셔서 聖霊を私たちにくださっ 새 て 계약은 두 번 다시 하나님을 잃어버리지 않는다고 그랬어요. 新しい契約をくださいました。新しい契約は二度と忘れることはないと言われて 이게 います。 이렇게 바르게 복음을 알면은요 절대 하나님 안 믿겠다, 뭐 예수님 나는 필요 없다는 그런 말을 하지 않아요. 평생 죽을 때까지 예수 믿게 됩니다. どういうことでしょうか。私たちが一度本当にイエス様のことを信じますと私たちのうちに聖霊が宿りますから昔のイスラエルのためのようにもう信仰はやめる、もう昔の自分に戻る、神様を信じるのはやめるということは決してできなくなります。 그리고 점점 이게 응답이 오게 됩니다. そしてむしろどんどん答えられます。 이번에 제가 카고시마 교회 캠프 가서 바깥에서 전도 조금 했지만은 이번에 오신 분들하고 좀 얘기를 했습니다. 先週鹿児島教会のキャンプでは教会にいらしている方々と深い話し合いの時間を持ちました。 우리 교회가 북해도에부터 카고시마 츠시마까지 있기 때문에 잘 못 만나는 성도가 많습니다. 今福音宣教協会は稚内から鹿児島、あと対馬にもありますのでこういった遠方の生徒方とはなかなか顔を合わせられません。 이번에 여러 교회 참석해서 우리 어떤 교회 청년
어느 지역 청년하고 좀 얘기를 했어요. しかし今回はいろんな教会の方々も参加されていて、普段話せないある地教会の青年と話をしました。 예수님을 믿고 응답이 있느냐? イエス様を信じて何か答えはありましたか？ 잘 모르겠다는 거예요. そしたらまだよく分かりませんと答えられました。 그래서 제가 복음을 설명했어요. そこで福音を説明しました。 하나님의 아들이 정말 우리를 위해서 죽으셨다. 神の御子が私たちのために死んでくださいました。 우리는 그 하나님에 비하면 하나님 앞에서는 짐승도 같고 어떤 면에서는 벌레와 같다. 私たちは神様の前では本当に何の価値もないし、ある意味は虫けらのように劣るものだ。 근데 우리를 し 죽으셨다. かしそんな私たちのために死んでくださった。 그리고 구원해 주셨다. そして救ってくださった。 그게 사실이다. これは事実です。 그것만 믿는 것이 끝나는 것이다. このことを信じるとき、すべて終わります。 얼마나 큰 감사냐. どんなに大きな感謝でしょうか。 그게 믿어진다면은 이제 응답이 온다. このことが信じられれば答えが始まります。 변화가 온다. 変化が起こります。 그랬더니 그 청년이 갑자기 마음에서 눈물이 나려고 한다고 그래요. そしたらその青年がもう泣きそうになっていました。もう急に胸が熱くなったと。 그게 은혜다. それが恵みです。 구원이 얼마만큼 가치 있는 것을 아는 것이 그게 은혜요. 救い 축복이다. にどれほどの価値があるのか分かることが一番の祝福であり答えです。 그러면은요 이제 응답이 시작됩니다. そしてこうやって気づいた時から答えが始まります。 우리가요 자꾸 이 복음을 예수 믿는 것을 교회 다니는 것을 무슨 종교처럼 뭘 해야 하고 뭘 하는 것처럼 자꾸 생각합니다. 私たちはついつい教会に通うこと、クリスチャンであることを他の宗教のように何かしないといけない、頑張らないといけないと思いがちです。 주님은요 우리를 위해서 다 주셨어요. しかし主は私たちのために全てくださいま 그게 した。 새 계약입니다. これが新しい契約です。 너희들은 그러면 믿기만 하는 겁니다. あなた方はあとは信じるだけですと言われまし 얼마나 た。 감동 은혜입니다. どんなに感動するしかない恵みでしょうか。 우리가 잘할 수 있으면 그런 말씀 많죠. もし私たちが自力でうまくできれば、あえてこんなこともおっしゃらなかったと思い 십자가에서 ます。 다 이뤘다고 し 하셨어요. かし、イエス様は十字架で完了したと言われました。 1%도 우리가 구원받기 위해서 뭐 노력하는 것 필요가 없어요. 自分の救いのために私たちがすべきことは 1% たりとも残っていません。 그 할 능력도 없습니다. それをできる力もありません。 오직 믿음입니다. ただ信じるだけです。 그게 새 언약이에요. これが新しい契約です。 그러면 오늘 두 번째는 이제 또 구체적으로 또 다른 새 언약인데 다른 면에서 또 말씀을 주님은 하십니다. では2つ目にこの新しい契約についてまた別の方面からアプローチしていきたいと思います。 예, 죄를 졌을 때 어떻게 용서를 받느냐? 私たちが罪を犯したらどう許されるのでしょうか。 지난주는 어떻게 구원을 받느냐의 내용이고 先週は新しい契約の中でもどのように救われるのかという部分がフォーカスしていましたが、 이번 주는 그러면 어떻게 죄를 용서받느냐? 今週はではどうすれば罪を許されるのかということです。 죄를 범했을 때. 罪を犯してしまったとき、 자, 구약 시대 때는 죄를 계속 지었습니다. 旧約聖書のとき、人間は何度も罪を犯してしまいます。 그러니까 하나님께서 저 죄 용서를 받는 방법을 알려주셨어요. 都度神様はその罪を許してくださるのですが、ではどうすれば許されるのかという方法を教えてくださいまし 구약 た。 시대의 방법을 첫 언약의 속죄 방법이라 이렇게 말할 수 있습니다. 旧約時代での方法を初めの契約の贖いの方法と言えるでしょう。 제사법이라고도 합니다. これは祭司法とも言えます。 그 죄를 용서받기 위해서는 죄를 지면 죄를 용서받아야 하는데 방법으로는 먼저 죄를 용서받도록 중개자 역할하는 사람이 제사장 대제사장들이었습니다. 罪を犯したらその都度許していただかないといけないのですが、罪を犯してしまった私たちとまた神様の間を保つ、その間を取り持つ仲介者が必要です。それが祭司です。 아무라도 그 역할을 할 수 없어요. 아론의 자손만 할 수 있습니다. この役割は誰にでもできるものではありません。アロンの子孫だけができることでした。 레위 족속 중에서 아론이 있습니다. レビ部族の中でもアロンの血筋 그 があります。 아론의 자손만 제사장이 될 수가 このア 있습니다. ロンの血筋だけが祭司になることができま 그건 した。 레위기서 8장에 그렇게 하나님 정했어요. これはレビ記8章で神様が定めていることです。 그 제사장이 성막에 들어가서 피 제사를 드려야 합니다. この祭司が幕屋の中に入って血の生贄を捧げないといけません。 그래서 하나님께서 애굽에서 건져내 가지고 광야에 있으면서 출애굽기 25장부터 40장에 걸쳐서 그 성막을 만드는 방법에 대해서
설명을 했습니다. ですからイエス様はイスラエルの民たちが出エジプト記において、この出エジプトをしてアラノに出た瞬間に出エジプト記の25章から40章までにかけてその幕屋をどのように建築するのかをことごとく教えました。 그래서 25장부터 출애굽기 25장부터 40장까지 그 많은 장이 성막을 짓는 내용입니다. 出エジプト記の25章から40章という非常にボリュームのある分量なんですが、これが全部幕屋の作り方について書いてあります。 근데 그것이 이 성소인데 진짜 성소가 아니라 천국에 있는 하늘에 있는 참 성소의 모형 모델에 불과했습니다. そしてこの幕屋の一番奥深い部分が聖女であるんですが、この聖女というのは本物ではなくて天におられる神様のその雛形でありました。 모형. 模型だったわけです。 여러분 큰 배를 칠 때 모형을 만듭니다. 조그마하게. 皆さん、例えばこう大きな船を建造する前にはまずはその模型を作ります。 1000분의 1이라든가 100분의 1이 축소해가지고 모형을 만들어요. 1000分の1とか100分の1に縮小してまずは模型から作ります。 아니면 어떤 건축을 할 때 그 건축의 모형도를 만듭니다. あるいは建物を作るときもまずは模型を作りますし、あるいはそれを図面化して模型図を作るでしょ 모형의 배를 탈 수는 없어요. 또 모형의 그 집을 그거 살 수 있는 것은 아니에요. う。もちろんその模型の家に住めるわけでもなければ模型の船に乗れるわけでもありません。 이 천국의 모형의 이 모형을 성막으로 만들었어요. しかし天国の模型を幕屋として聖女として作りました。 그 안에 들어가서 제사장이 1년에 한 번씩 피를 드리고 백성들의 죄를 1년 분치, 1년 동안 지은 죄를 1년 분치 자기 죄와 백성들의 이스라엘 백성들의 죄를 용서받는 것이 대속죄일이라는 절기입니다. そして大いなる贖いの日というものがありますが、年に1回大祭司がこの幕屋の聖女の中に動物の血を持って入り、自分とそしてすべてのイスラエルの民の1年分の罪を許していただくという日があります。 이 성소는 두 군데로 나누는데 성소와 그 안쪽을 지성소라고 하는데 그 지성소는 1년에 한 번밖에 못 들어가요. しかも幕屋の中で一番奥深い場所が聖女ですが、この聖女がさらに2つに分けられてまして、さらに奥の部分は至聖女と言います。この至聖女には年に1回しか入りませんでした。 그때 들어갈 때 그냥 들어가지 않고 짐승의 피를 가지고 들어갑니다. そしてこの大いなる贖いの日、年に1回大祭司がこの至聖所に入るとき、手ぶらで行くのではありません。必ず動物の血を持っていきます。 그래서 히브리서 9장 7절에 내용이 나와 있습니다. このことはヘブル9章7節にも触れられています。 오직 둘째 장막은 대제사장이 홀로 1년에 한 번 들어가되 자기와 백성의 허물을 위하여 드리는 피 없이는 아니하나니. 第二の幕屋には大祭司だけが年に一度だけ入ります。その時血を携えずに入るようなことはありません。その血は自分のために、また民が知らずに犯した罪のために捧げるものです。 1년에 한 번씩 그 효과가 그 피로 효과가 1년만 이 시한부적으로 용서받는 겁니다. この効果は年に1回のみ行われるわけです。 또 1년 후에 또 들어가요. そしてこの1日が経ったらまた次は、翌年です。 왜 그럴까요? なぜでしょうか。 이 피가 짐승의 피이기 때문에 영원한 속죄는 할 수 없어요. この血というのは結局は動物の血ですから、その効果が永続的なわけではないわけです。年1年で切れてしまう。だから毎年行ってこの同じ贖いをしなければなりませ 또 ん。 들어가는 사람이 사람이에요. 죄인이에요. 아담의 후손이에요. 그러니까 완전한 제사를 드릴 수는 없어요. 제사를 ま 드릴 た 수가 없는 イス 겁니다. ラエルの民と神様の間を取り持つ仲介者である祭司も結局は人間で罪人ですから、そのものによる贖いの働きがもう永遠に続くということは不可能なわけで 또 す。 참 하나님이 계시는 그런 진짜 천국이 아니라 모형이었어요. またこの至聖所そのものも誠の神様がおられる天国ではなくて、結局は模型に過ぎないこの地上に存在する幕屋でした。 그래서 9절에 보니까 ですから9 9절 節を見ると、 이 장막은 현재까지의 비윤이 이에 따라 드리는 애물과 제사는 섬기는 자를 그 양심상 온전하게 할 수 없나니. この幕屋はその当時のための比喩です。それに従って、捧げ物と生贄とが捧げられますが、それらは礼拝する者の良心を完全にすることはできません。 온전히 할 수 없어요. 그대로. つまり 그것을 完全にその人を清くすることはできないということです。 죄를 온전히 용서해 줄 수 있는 그런 기능이 없다 이 말이죠. 罪を完全にきれいにするような機能はないということです。 이것이 첫 번째
속죄법이었습니다. これが初めの契約における贖いの方法でした。 그런데 우리가 가지고 있는 우리에게 주신 새 언약의 속죄법은 뭐냐? しかし私たちに結ばれた新しい契約における贖いの方法は何でしょうか。 이걸 알아야 또 새 언약의 그 중요한 정말 완전한 것을 이게 알 수가 있습니다. 旧約聖書と比べてみるときに私たちに与えられた贖いがどんなに完璧なものなのかその恵みがわかります。 제사를 드리는 사람이 이 아론 자손이 아니라 참 하나님의 외아들이신 예수가 그리스도의 일, 참 제사장으로서 드리는 것입니다. 私たちに対する祭司はアロンの子孫ではなくて誠の神様であり誠の大祭司であるイエス・キリストです。 그래서 이 원래는 아론의 후손인데 그리스도께서 멜기세덱의 단차로 오셨다 이렇게 7장에 이렇게 말한 で 겁니다. すからヘブル7章でイエス様のことをメルキゼデクの位に等しい方と言われているでしょ 그리고 사람의 손으로 짓지 아니한 완전한 성소, 하늘에 있는 성소로 들어가셨다. う。また人の手で作ったものではないこの作られたものとは違った偉大な完全な幕屋を通られたと書いてあり 그리고 ます。 짐승의 피가 아닌 자기의 죄 없는 피, 하나님의 외아들이신 피로 그 자신의 피로 제사를 드렸다. また12節ヤギと子牛のとの血によってではなくご自分の血によってただ一度誠の聖所に入り永遠の贖いを成し遂げられました。 그러니까 매년 반복해서 계속 드리는 것이 아니라 단 한 번으로 영원히 끝난다. 단 한 번. ですから1年で効果が切れてしまい毎年毎年繰り返さないといけないような贖いではなく永遠の贖いを成し遂げてくださったわけです。 그게 새 언약의 속죄법입니다. これが新しい契約における贖いの方法です。 자, 9장 11절에서 11절과 12절을 보겠습니다. ヘブル9章11節から12節見てください。 중요한 성경 구절이기 때문에 여러분이 나중에 줄을 치시고 100번 읽어보세요. 重要な箇所なので皆さんぜひマーカーを引いて何度も繰り返し読んでみてください。 그리스도께서는 장래 좋은 일에 대제사장으로 오사 손으로 짓지 아니한 것 곧 이 창조에 속하지 아니한 더 크고 온전한 장막으로 말미암아 염소와 송아지의 피로 하지 아니하고 오직 자기의 피로 영원한 속죄를 이루사 단번에 성소에 들어가셨느니라. しかしキリストはすでに成就した素晴らしい事柄の大祭司として来られ手で作ったものでない言い換えればこの作られたものとは違ったさらに偉大な完全な幕屋を通りまたヤギと子牛との血によってではなくご自分の血によってただ一度誠の聖所に入り永遠の贖いを成し遂げられたのです。 그러니까요, 이 완벽한 구원이 완벽한 죄용삼이죠. 永遠で完璧な贖いです。 매년 드리는 것 그렇게 해결할 그런 죄가 아니에요. 毎年更新しないといけないような中途半端なものではありません。 완벽한 영원한 구원 完 죄사함이 璧で 계속되는 겁니다. 永遠な完全な罪の贖いを成し遂げてくださいまし 왜 た。 그러냐면 24절을 보겠습니다. なぜでしょう。24節です。 그리스도께서는 참 것의 그림자인 손으로 만든 성소에 들어가지 아니하시고 바로 그 하늘에 들어가사 이제 우리를 위하여 하나님 앞에 나타나시고 キリストは本物の模型に過ぎない手で作った聖女に入られたのではなく天そのものに入られたのです。そして今私たちのために神の御前に現れてくださるのです。 25절에 보면 대제사장이 해마다 다른 것의 피로써 성소에 들어가는 것 같이 자주 자기를 드리지 아니하실 것이니 さらに25節それも年ごとに自分の血でない血を携えて聖女に入る大祭司とは違ってキリストはご自分を幾度も捧げることはなさいません。 26절에 그래하면 그가 세상을 창조한 때부터 자주 고난을 받았어야 할 것이로되 이제 자기를 단번에 제물로 드려 죄를 없이 하시려고 세상 끝에 나타나셨느니라. もしそうでなかったら世の初めから幾度も苦難を受けなければならなかったでしょう。しかしキリストはただ一度今の世の終わりにご自身を生贄として罪を取り除くために来られたのです。 만약에 구약시로처럼 한다면 매번 죽어야 예수님이 해마다 죽으셔요. 해마다 오셔서 우리를 위해서 죽어주시고 해마다 우리를 왜냐면 1년분밖에 용서 못 받으니까. もしイエス様の血が動物の血みたいに1年しか効果が持たなかったらイエス様は毎年この世に来られて十字架にかけられて血を流さないといけません。なぜなら1年分の効果しかないわけですから。 이 구약시대 때는요 죄를 지면 1년분치를 그대로 모아놓아요. 旧約時代の場合は年に1回しかありませんから1年分の罪を溜め込んでおきます。 그래가지고 그걸 가지고 들어갑니다. そしてそれを持ってそれを許していただくために聖所に入る。 그래서 하나님이 이제 용서했다 사인으로
세상이 무사하게 나옵니다. そして神様が許してくださると、神様が許してくださったということが分かる証拠として、祭司が無事にその聖所から出ることができます。 용서 안 하면 죽이는 거예요. 세상에 죽어요. 何かプロセスに問題があって十分に神様に受け取られるようなものではなく、罪が許されなかったら祭司はその場で死んでしまいます。 그러면 용서 못 받는 거예요. するとその1年は罪が許されないまま進んでしまうわ 큰 けです。 문제가 온 거예요. 그러면 するとその罪の対価は死ですから、いろんな問題が起こり 이런 ます。 방법이었습니다. そういう方法でした。 그런데 예수님은 완벽한 방법으로 しかしイエス様は完璧な方法で 우리를 위해서 죽으셨어요. 私たちのために死んでくださいました。 우리를 구원하기 위해서 죽으셨고 私たちを救うために死んでください 그게 ましたし、 지난주예요. 구원하기 위해서 これ 죽으셨고 が先週の内容ですね。私たちを救うために死ん 자, でください 구원 ました。 받아왔는데 또 죄를 짓지 않습니까 しか 우리가? し私たちは救われたにもかかわらず何度も罪を犯してしまいますね。 하여튼 죽을 때까지 죄를 짓습니다. きっと死ぬまで罪を犯すでしょ 그 죄를 어떻게 할 건가요? う。ではその罪はどうするのでしょうか。 그 죄를 다 몽땅거리 항상 용서하기 위해서 한 번의 피로 계속 그 안에 계시는 거예요. この罪の分もこれから犯す罪の分まで一気にたったの一発で全部合わせて十字架にかけられて死んでくださったわけです。 한 번의 피로. ただ一度の血で。 그러니까 이 영원한 피입니다. これは永遠な贖いです。 자, 그래서 예수님은 지금 어디 계세요? ではイエス様は今どこにおられますか。 우리 안에 계시죠. 私たちの中におられます。 근데 성령으로 계시죠. 聖霊で共におられます。 예수님, 성령님 삼위일체 하나님이니까 예수님 계시고 성령님 계신 건 다 같은 말이에요. 三位一体の神様ですから、聖霊もイエス様も父なる神様もすべて同じです。 근데 예수님은 천국에 계십니다. しかしもう一つ別々に役割があり、聖霊は私たちと共におられますが、御子イエス様は天の御座におられます。 우리 마음은 천국 지점 같은 것이에요. 私たちの心は天国の視点のようなものです。 교회는 천국의 지점이에요. 教会は天国の視点です。 본점이 있어요. 本店は別にあります。 천국입니다. 天国です。 거기에 계세요. そこにいらっしゃいます。 거기 하나님 우편에 앉아 계세요. そして神の右の座に立っておられます。 왜 거기에 앉아 계실까요? なぜ御座におられるんでしょうか。 물론 하나님의 아들이시니까 もちろん神の御子ですから、 그리스도시니까. キリストですから。 근데 그냥 앉아 있는 게 아니에요. でもただ天の右の座にいるわけではありません。 구약 시대 때 제사장처럼 우리 죄를 거기서 계속 용서해 주고 있습니다. 旧約時代の祭司たちのように私たちの罪を今も天の御座で許してくださっています。 구약 시대 때는요 1년분 죄를 가지고 와서 하루에 죄를 용서받습니다. 旧約時代の場合は1年分の罪を全部溜め込んで、大いなる贖い日の日の1日だけにその罪を許すことができまし 일단 た。 나오면 야 1년분 용서받았다는 증거예요. そして祭司が無事に聖所から帰ってきたら無事罪が許されたということが分かります。 근데 나와서부터 죄 지은 것은 이제는 해결 못해요. しかしその次の日からの罪はまた1年先まで許してもらえないわけです。 그 안에 또 들어가야 하는데 もう一度その1年後には聖所に入らないといけ 마음대로 ない。 못 들어가요. 1년에 한 번 7월 14일 하루만 들어가요. 今すぐ許していただきたくても毎日なんて入れないわけです。年に1回しか入れない。 그게 정해진 것입니다. これはもう決まっていることでした。 예수님이 지금 어디 계세요? でもイエス様は今どこにいますか。 대세상의 일을 하기 위해서 거기에 앉아 계시는 거예요. 今も 계시는 大 거예요. 祭司の働きをするために天の御座におられます。 거기에 계세요. 天の御座におられます。 우리를 용서하기 위해서. 私たちを毎日許すために。 그러니까 우리가 예수 믿고 지은 죄들이 엄청나 많죠. 私たちがイエス様を信じてからも犯した罪たくさんあります。 안 용서 못 받으면 안 돼요. この罪はその都度許してもらわないといけません。 재앙이 옵니다. 災いを招きます。 잘못하면 구원받을 수도 없을지도 몰라요. そして一歩間違えれば救いさえなくなってしまうような 죄가 罪かもしれない。 있어서는 천국에 못 가니까. 罪があっては天国に入れませんか 그러니까 ら。 계속 거기서 우리 죄를 다 용서하고 있는 거예요. ですから今もイエス様は天で私たちの罪を毎日許してくださっているわけです。 한 번의 피 가지고 たった一度の血を持って、 한 번의 피가 부족하다면 또 들어가셨다가 또 나와서 또 한 번 죽으시고 또 피를 가지고 들어가요. 그러는데 그럼 몇 번 천국에 가셨다가 오셨다가 또 가셨다가 그렇게 일을 하셔야겠죠. このもしイエス様が十字架で流したこの1回の地にそれほどの効果がなかったら、またイエス様は天からこのように降りてこられて十字架にかけられてまた天に昇られてということを何度も繰り返さないといけないでしょ 그렇게 하실 필요가 없어요. う。でもそんな必要はありません。 하나님의 피입니다. 神様の血です。 그 예수님의 피로 단 한 번은 영원히 다 용서하는 イエス 거예요. 様の血で、その血は永遠に効果があり、永遠に私たちの罪を許すものです。 아멘.
계속 1년분치도 아니에요. 계속 매일매일 용서해 주세요. 1年分ですらありません。毎日祭司として私たちと神様との間を取り持ち仲介してくださってい 근데 ます。 마귀는 뭐라고 그러냐? でも悪魔はどうでしょう 너 か。 죄 짓지 お 않느냐? 前はこういう罪を犯したじゃ 너 ない 예수 か。 믿는다면서 하나님 자녀면서도 죄 짓지 않느냐? クリスチャンだと言いながらそういうことやってるじゃないか。 너 그래서 구원 못 받는다. そんなんでは救われない。 아니면 너 벌 받는다. しかも必ず罰が当たるはずだ。 반드시 그렇게 그 곡소를 뭐 소송을 합니다. こ 소송. のように悪魔は訴えるわけです。 이게 소송을 한단 말이에요. 訴えるわけです。 거기에 대한 답이 있어요. このことに対する答えがあります。 마귀가 그렇게 항상 합니다. 悪魔はいつも私たちの罪を訴えます。 거기에 대한 답을 로마서 8장 3, 4절에 나옵니다. これに対する答えがローマ8章に書いてあります。 누가 정죄하리요? 私たちを罪に定めるのは誰ですか？ 죽으실 뿐 아니라 다시 살아나신 이는 그리스도 예수시니 私たちすべてのために罪を許してくださった方、私たちすべてのために死んでくださった方、いやよみがえられた方であるキリストイエスが 그는 하나님 우편에 계신 자요 우리를 위하여 간구하시는 자신이라. 神の右の座につき私たちのために取りなしていてくださるのです。 지금 하나님 우편에 계신 이유가 거기에 목적이 있는 것입니다. 今イエス様が神の右の座にいる理由がここにあります。 우리 죄 짓고 있으니까 계속 계시는 거예요. 私たちは今も罪を犯してしまうので、今もイエス様は神の右の座におられるわけです。 우리가 죄를 절대 안 짓을 것 같으면 예수님 십자가 지고는 천국에 그 성소에 들어갈 필요 없어요. もし私たちが絶対罪を犯さないのであれば、イエス様が天に昇られた後、あえてこういう役割をなさる必要はありません。 가만히 그냥 쉬고 계실 거예요. もうお休みされているでしょう。 우리가 구원 받아놓고도 계속 반복적으로 죄를 지기 때문에 거기 계시는 겁니다. でも私たちは罪を犯してからも何度も繰り返し罪を犯してしまうので、今の右の座にいて取りなしていてくださるわけです。 그래서 28절에 보면은 9장 28절에 보면 이와 같이 그리스도도 많은 사람의 죄를 담당하시려고 단번에 들으신 바 되었고 구원에 이르기 위하여 죄와 상관없이 자기를 바르는 자들에게 두 번째 나타나시니라. ですからヘブル9章28節にキリストも多くの人の罪を負うために一度ご自身を捧げられましたが、二度目は罪を負うためではなく彼を待ち望んでいる人々の救いのために来られるのです。 이제는 두 번째 오실 때는요. 이제는 다 구원 이뤘기 때문에 이제 천국을 다 우리 가도록 이제 더 이상 땅에서 살 필요 없도록 할 때 주님이 다시 오셔서 세림하시는 イエス 겁니다. 様がこのように二度目に来られるときはもう十字架を背負うためではなくて、イエス様を待ち望んでいる私たちが完全に天に上げられるようにするための再臨の時に来られるというわけです。 이게 구원의 내용입니다. これが救いの内容で 이렇게 す。 다 복음이 이해가 되어야 얼마나 은혜예요. この救いが真に理解できたとき、どんなに恵みでしょうか。 우리가 아무것도 없이 우리 구원받았네. 私たちは何も対価を支払うことなく救われまし 예수 た。 믿으면서도 늘 죄 지는데 そしてさらにイエス様を信じた後も何度も罪 그래 を犯してしまいます。 그러니까 주님이 또 거기서 계속해서 우리 죄를 용서해주고 そん 일을 な 하시는 겁니다. 私たちのことをご存知で、イエス様は今も神の右の座で私たちの罪を取り持って、そして許してくださっているわけで 그래서 す。 재앙을 안 받는 거예요. だから私たちは災いを受けることがありま 그래서 せ 우리가 ん。 구원이 오늘 빼앗기지 않는 だから 겁니다. 私たちの救いがなくなることもありま 예수 せん。 믿는 것만큼 복이 없죠. ですからイエス様を信じることほど救いは 아멘. 幸せはありません。 이게 얼마만큼 감동이 있고 은혜가 있고 감사가 있느냐가 이제 신앙생활의 포인트입니다. このことにどれほど恵み、このことにどれほど恵みを感じ、感謝し、また感激するか、ここに信仰生活のポイントがあります。 신앙생활에서 그게 가장 포인트입니다. これが信仰生活で一番のポイントです。 신앙생활 세 번째입니다. 신앙생활의 핵심이 세 가지 있습니다. そして3つ目に信仰生活には3つのコア、核心があります。 첫 번째 이 구원의 그리스도를 통한 구원에 대한 얼마만큼 이해와 감동이 있느냐 1 말이죠. つ目は先ほども言いましたが、このイエス・キリストが与えてくださった救いに対してどれほどの感謝、感動があるかということです。 정말 복음을 이해한다면 감사가 나올 수밖에 本当 없어요. に救いを理解しますと感謝するしかありません。 짐승보다도 못하고 벌레보다 못한 나를 위해서 이렇게 철저하게 완벽하게 우리 주님 구원해 주셨구나. 獣にも劣る虫けらのような私のためにイエス様はこんなにも完璧に鉄頭鉄尾私を救って許してくださった。 어떤 종교 어떤 것과 비교할 수 없고 어떤 신들과 비교할 수 없는 우리 주님이십니다. どんな宗教、どんな哲学とも比べられない、どんな神々とも比べられない私たちの救い主です。 그 은혜로 우리가 하나님 자녀가 됐어요. この恵みによって私たちは神様の子供になりま 마귀 した。 종에서 자녀가 되어서 하나님 悪魔 자녀. の奴隷から神様の子供に変わりまし 지옥 갈 た。 내가 하나님의 자녀가 됐어요. 地獄に行くはずだった私が神様の子供になりました。 얼마나 감사하냐고. どんなに感謝でしょう。 아멘.
크게 정말 믿어지기를 주의 이름으로 こ 축원합니다. のことが本当に信じられることをイエス様のお名前で祝福します。 그게 유월절입니다. これが杉越の祭りです。 구원입니다. これが救いで 두 す。 번째 유월절 구원받은 그리스도를 믿는 사람에게는 바로 성령이 들어오세요. そして救われた私たちにはすぐさま聖霊様が宿ってくださいます。 그래서 혹시나 이제 얼마든지 죄를 지으면 얼마든 용서하니까 그렇죠. 잘 됐다. 이제 그렇지 않아도 좀 양심적으로 끓였던 건데 본격적으로 죄를 져보자. 그렇게 살지 않게 합니다. ですから聖霊様が宿ることで救われたなら罪は全部許されるのか、だったらもうこれからやりたい放題生きていこうという思いにはとてもならないわけです。 또 분명히 한 번 예수님 믿고는 절대 안 떠나게 합니다. 계속 이 좋으신 예수님, 이 그 복음, 이 예수 그리스도 내가 절대 떠나지 않고 다른 신 이제는 절대 내가 다른 신 안 믿겠다. 이런 결심이 되게 돼요. また聖霊様が私たちのうちに宿ることによって私たちの信仰が消えなくなるわけです。この誠の神様、誠のイエス・キリストだけをこれからずっと信じていくと決してそこから離れることがないように私たちの信仰を守ってくださいます。 구약시대 때는요 이게 무슨 3초도 안 잃어버리고 우상숭배고 3초도 안 되고 또 우상숭 맨날 그 일이었습니다. 旧約時代はこの聖霊がなかったので彼らの中に宿らなかったので立ち返ったと思えばまた離れて立ち返ったと思ったらまた偶像崇拝してということの繰り返しでした。 정말 내가 그리스도를 안다면요 절대 그리스도 떠나지 し 않습니다. かし私たちが本当にイエス・キリストを信じるならば聖霊が私たちのうちに宿っておられるのでキリストから去ることがありません。 오늘 바람도 불고 비도 올 것 같던데 왜 왔습니까? 성령이 계시니까 교회 가고 싶은 거예요. 今日はもう台風があって雨が降るかもしれない、風も強いかもしれないとそういう危機もあったと思うんですが、どうしてここに皆さんは集まっていらっしゃるんでしょうか。 마귀는요 이 구원 못 받도록 방해도 합니다. 핍박도 그래도 좋아. 그래도 예수 믿는 겁니다. 聖霊が皆さんの中に宿っていてイエス様を信じているからです。またサタンは皆さんに対して信仰から離れるようにいろんなつまずきや迫害を与えましたが、それでも構わないと信じることができるわけです。 구약시대 때는 그렇게 믿으라고 했는데도 계속 떠났는데 이제 신약시대 때는요 성령이 들어오기 때문에 핍박을 해도 더 믿는 거예요. 旧約時代ではあんなに信じろと言われても信じられずに偶像崇拝していたんですが、新約時代では聖霊が望まれたので信じるなと迫害されても殺されても彼らは信じました。 그래서 응답이 오니까 なぜなら答えも来るので、 이상의 행복이 없으니까 これ以上の幸せがないので、 그 이상의 자기가 축복받았다는 걸 알기 こ 때문에 れ以上の祝福はないと分かっていたからです。 하나님 외에는 그리스도 외에는 다른 신이 없으나 神の 알아요. 他にはキリストの他には神はいないと。 그리고 말씀을 따라가려고 이제 하는 거예요. そして御言葉についていこうとするわけです。 마귀는 어떻게든요 불신앙하게 하고 말씀을 안 지키고 타락하게 하고 자꾸 속입니다. でも悪魔はとにかく御言葉を信じないように、御言葉から離れて堕落するように騙します。 그렇게 늘 넘어져요 우리가. なので私たちは何度もつまずいて倒れます。 그래서 나는 안 돼. だからもう自分はダメだ。 그게 속는 거예요. こう思ってしまったらいけません。 어린이 보세요. 걸어보려고 얼마나 노력합니까? 赤ちゃんを見てください。ハイハイから立ち上がって歩こうとどんなに努力するでしょう。 넘어져도 또 일어나고 何度も転びますがまた立ち上が 또 ります。 넘어져도 또 일어나고 また転んでも立ち上がる。 그러니까 나중에 걸어가는 거예요. そして後には十分走り回るでしょう。 우리도 영적인 어린아이 예수 믿고 나면은 私たちもイエス様を信じたばかりの頃はまだ霊的に生まれ変わったばかりの赤ん坊です。 죄지어요 또. だから何度も罪を犯します。 그러나 주님이 나를 し 용서했습니다. かし主は私たちを許してくださいま 용서해 し 주세요. た。また許してください。 그러면 또 은혜가 와요. すると恵みがあります。 믿어져요. 용서하죠. 信じられます。許されたことが 약속이니까 約 약속이니까. 束ですから。 마귀는 네가 그렇게 죄졌는데 되나? 悪 그래도 魔は 그건 마귀의 말입니다. お前はそんな罪を犯してどの面下げて教会に行くんだ、そう思わせますが、それは悪魔の言うことです。 예수님 계속 용서해 주세요. イエス様は何度でも許してくださいます。 그러니까 제자가 물었어요. 몇 번 우리에게 죄 지면 7번 용서해 줘야 합니까? 물어보니까 베드로가 물어보니까 예수님께서 7번을 70번이라도 용서하라. ですからイエス様にペテロがこういう質問をしたことがありますね。もし兄弟たちが自分に罪を犯したとき、その兄弟の罪を何度許してあげればよいのでしょうか。7回許せば十分でしょうか。それに対してイエス様はこう答えました。7回の70倍でも許してあげなさい。 주님은 우리 넘어져도 용서해 주세요. なぜならイエス様が私たちをそれだけ許してくださるからです。 그때 그렇게 기도하면 됩니다. ですから祈れば大丈夫です。 요한일서 1장 9절에 만일 우리 죄를 자백하면 그는 미쁘시고 의로우사 우리 죄를 사하시며 우리를 모든 불의에서 깨끗하게 하실 것이요. 第一ヨハネ1章9節です。もし私たちが自分の罪を言い表すなら、神は真実で正しい方ですから、その罪を許し、すべての悪から私たちを清めてくださいます。
우리는 고백하면 용서해 주세요. 私たちが自分の罪を言い表して告白するとき、許してください 주님은 ます。 그 일을 하기 위해서 계속 하나님 우편에 계시는 主は 겁니다. この働きをするために今も神の右の座に立っておられるわけです。 그러니까 그 재미에 계속 죄를 지란 말이 아니에요. でも何度も許されることをいいことに好き放題罪を犯せばいいという話ではありません。 사단에는요 우리를 유혹해요. サタンは私たちが罪を犯すように誘惑します。 불신앙하도록 자꾸 유혹해요. 不信仰させます。 자꾸 믿음이 없도록 信仰がなくなるように、 구원받은 것을 모르도록 救われたことがわからないように、 이 하나님의 그 구원이 얼마나 큰 걸 모르도록 해요. 神様の救いがどれほど素晴らしいかわからないように 그리고 しま 자꾸 す。 또 이 세상으로 죄로 이렇게 유혹을 합니다. そしてこの世の中や罪へ流されるように誘惑します。 그게 사단의 전략입니다. それがサタンの策略です。 왜냐하면 우리가 사단에게 속지 않고 불신앙하지 않고 죄를 이기고 성령에 따라가면요 엄청난 것들이 앞에 기다립니다. なぜなら私たちがサタンに騙されず、また罪を犯すこともなく、いつも聖霊に満たされて使命に満ち溢れている時にどういうことが起こるかサタンはよく知っているからです。 세상 사람들이 그렇게 성공하지만요 우리가 받을 성공은요 그 비교할 수 없는 어마어마한 성공과 축복과 모든 응답들이 앞에 있어요. 世の人々はもう成功ととにかく求めますが、この先にある天から与えられる成功はその何者とも比べられません。 불신자는 성공해놓고 저 망하고 저주받습니다. 未信者は成功していながらもさらにひどい形で滅亡してしまいま 우리 す。 하나님 자녀에게는 진짜 성공했어요. しかし神様の子供には本物の成功がありま 정말 す。 세계복음하는 성공이 있습니다. 本当に世界福音化するという成功があり 정말 ます。 일본복음하는 축복을 本当 우리에게 に 주세요. 日本福音化する祝福が私たちに与えられ 물론 ます。 당연히 천국은 당연히고요. もちろん死後の天国は当然のことです。 그게 우리에게 받는 축복이에요. それが私たちがいただいた祝福です。 구약에는 네가 이 말씀을 잘 지키면은 왕 같은 세상에 둘 것이다. 旧約聖書では条件付きでした。あなたがこれらの立法を守れば、あなたは王のような祭司となる。 왕이란 말 알죠? 다 누리는 거예요. 다 누리는 거. 王とはどういうことですか？全部味わえます。 세상 알죠? 하나님께 예배드리고 하나님께 기도하는 축복이에요. 祭司とはどういうことですか？神様の前で礼拝して祝福される特権があるということです。 하나님의 보화 이 하나님의 소유란 말을 신약 성경, 구약 성경에 이렇게 표현했어요. 旧約聖書では神の所有とされていることをこのように表現しました。 닦아라. 하나님의 닦아라. 보석이라고 그랬어요. 神の宝と表現しています。 하나님 볼 때는 우리가 하나님의 보석이에요. 神の目からすると私たちは宝であるわけです。 구약 율법을 지키지도 않았는데 그냥 새 언약 때문에 旧約聖書の立法を守っているわけでもないのに、ただ新しい契約によってただ恵みで宝とみなされてい 근데 ま 그건 す。 신앙으로 믿음으로 계속 가야 해요. しかしこれは信仰によって進んでいかないといけません。 그 어마어마한 응답은 これらの大きな答えはです。 근데 그걸 못 가도록 불신앙하도록 자꾸 다른 데로 가도록 자꾸 사단을 유혹합니다. でも救われた時点からこの大いなる祝福を味わう時点にまで私たちが進むことができないようにサタンはいろんな形で誘惑し不信仰させます。 요셉이 총리가 되는 데는 길이 있었어요. ヨセフが総理になるまでは道のりがありまし 사단이 た。 계속 유혹을 했어요. 몇 その 번. プロセスの中でサタンは何度も誘惑しました。 불신앙하도록 不信仰させようと、 유혹도 했어요. 落胆させようと。 그러니 그 길을 갔던 거예요. しかしヨセフは最後まで信仰によってその道のりを進んだわけです。 자기 힘으로 갔습니까? 彼が自分の力で進めたのでしょうか？ 성령의 힘으로, 聖霊の力でです。 성령의 은혜로, 聖霊の恵みでです。 말씀의 은혜로. 御言葉の恵みで 그게 です。 신앙생활입니다. これが信仰生活です。 어마어마한 것이 앞에 있습니다. 우리 앞에. 私たちの前には大いなるものが待っています。 진짜 우리 미래는 어마어마한 것이 本 있어요. 当に私たちの未来には大いなるものが待ってい 우리 ます。 후손에게는 더 어마어마한 것이 私たち 있어요. の子孫にはより大いなるものがです。 그 사단은 그걸 알아요. でもサタンはそのことを知っている。 신앙을 못 갖도록. だからそこまでたどり着けないように、 겨우 천국은 가도 아주 믿음이 없도록. やっと救われるだけの信仰、そんなに強くない信仰にとどめようと私たちを騙します。 늘 유혹을 해요. 誘惑します。 그게 사단의 これ 일입니다. がサタンの仕業です。 우리는 믿음으로 가는 겁니다. 私たちはしかし信仰で進みま 성령의 す。 힘으로 속지 않고 하는 겁니다. 聖霊の力によって信仰の道を騙されずに進んでいきます。 그래서 예배 드리는 だ 겁니다. から今も礼拝しています。 교회라는 것은 얼마만큼 중요한지 몰라요. ですから教会は本当に重要です。 함께 예배 드릴 때 믿음이 막 살합니다. 共に礼拝するとき信仰が成長します。 함께 있을 때는요 사단 유혹 못해요. 共に集まっているときサタンは攻撃できません。 동물의 왕국 보세요. 혼자 떨어져 있는 기린을 이 사자가 노립니다. 動物もののドキュメンタリーを見ても
こう例えばライオンとかがこう草食動物を狙うときに群れを狙うのではなくて群れから離れて一頭でいる草食動物を狙うでしょう。 이게 함께 예배드릴 때 성령이 막 충만해지는 거예요. 私たちがこのように集まって礼拝するときに聖霊充満になるわけ 또 で 그 す。 힘 가지고 혼자 예배드리고 またこの力を持って日常生活の中で一人で礼 예배라는 拝す 것은 る。 뭐 혼자 예배드릴 때 뭐 찬송을 부르고 뭐 그런 뜻이 아니라 기도하고 一人で礼拝するとはもう形式ばって賛美から始めてとかそういう必要もありません。 항상 의식했어요. 一人で祈って御言葉を読んで 내 안에 성령님이 계시는 것을 いつも私の中に聖霊が共におられることを味わうこと 항상 です。 의식했어요. 마귀는 나를 유혹하고 있다는 そし 것을. ていつも意識していてください。悪魔は今も私を誘惑しようとしている。 정말 우리에게는 어마어마한 축복이 기다립니다. しかし私たちには大いなる祝福が待っています。 그 축복을 못 누리니까 지금 불신자들이 마귀에 충만한 사람들이 다 가지고 있는 こ 거예요. の祝福を私たちが味わえていないので、それらを悪霊に満ちている者たちが全部奪い取っています。 우리는 같은 성도끼리 얼마나 중요해요. 성도끼리 팀이 되면 뭐든 다 됩니다. また同じ生徒とはどんなに重要でしょうか。同じ生徒でチームを作ることができます。 서로 미워하고 しかしそうあるべき生徒たちが互いに憎み 아무것도 合 아닌 っ 거 て 갈등하는 거예요. 何でもないことで葛藤してい 그게 ます。 누구의 장난이 사단의 それは 장난입니다. 誰の仕業でしょうか。サタンの仕業です。 누구를 위해서 종을 올립니까? 誰のために 누구를 위해서 갈등합니까? 誰のために葛藤するのでしょうか。 사단만 좋아지는 거예요. サタンだけが喜ぶことです。 우리가 하나 되고 정말 믿음으로 성령 충만을 다 누리고 그 길을 가면은요, 용서하고 가면은 엄청난 일이 벌어져요. 私たちが聖霊充満の中で互いを許し合いながら進むときに大いなる宮座が起こります。 질병도 다 떠납니다. 病も去ります。 이거 어마어마한 것을 하나님 이루는데요. ものすごいことを成し遂げないといけませんから。 앞에 있는 문제는요, 아무것도 아니에요. 다 믿음으로 가면 다 없어지는 皆 겁니다. さんの目前にあるような問題は何ほどのものでもありません。信仰を持って進んでみるときに分かると思います。 자, 일본에서는요, 진짜 하나님이 큰 납 주시려고 그냥 막 하나님이 예수님이 서 계시는 거예요. 日本ではとにかく神様が数少ないクリスチャンたちに祝福を与えようと待ちわびておられます。 렘넌트에게 レ 축복하시려고. ムナントたちにとにかく祝福しようと待ちわびていらっしゃいます。 내가 연약한 거, 뭐 공부 못한 거, 뭐 그 문제 아니에요. 혹시 내가 사단에게 렘넌트가 불신하게만 속지 않으면 다 되어지게 돼 있어요. 自分は弱い、霊的に弱いとか勉強も得意じゃない、もうそういうことを全部必要のないことです。私たちがサタンに勝利するときにものすごい宮座が起こります。 그리고 갈등 없어요. 용서하면 돼요. 용서. また 용서. 生徒同士で葛藤する必要もありません。許せばいいことです 그게 。 복음입니다. それが福音です。 내가 용서받다는 것이 정말 믿어지면 용서돼져요. 自分が救われたことを本当に信じられれば十分に人を許すこともできます。 점점 사람이 바뀌어집니다. どんどんその人自身も変わっていきます。 막 율법을 말해가지고 바뀌는 그건 가짜 바뀌는 거예요. もし誰かを変えようと思って立法をいくら強要したとしてもそれは変わりません。 그것은 문제 옵니다. 더 문제. むしろもっと大きな問題を招きます。 내가 저도 지난 금요일에도 있죠. 모슬림 국가 가서 도둑놈 없어요. 도둑했다는 손 끊었는데요. 先週の金曜徹夜でも言いましたが、例えばイスラム教圏というのは軽犯罪があまりありません。なぜかというと、例えば物を盗むと腕を切り落とす国ですか 그게 ら、 좋은 나라입니까? それで治安が良い。でもそれで本当に幸せな国でしょうか。 더 재앙이 온다니까. よりもっと大きな問題を招くでしょう。 하나님의 은혜가 예요. 神様の恵みでどう変わるかです。 내가 구원받은 것이 얼마나 큰 것인지. 私が救われたことがどんなに大きな恵み 내 なのか。 앞에 미래에 있는 축복이 얼마만큼 큰 私 것인지. の未来に待ち構えている祝福はどれほどのものなのか。 그 길을 가도록 이 성령님이 나를 도와주시고 そ 있다는 の 거예요. 道を十分に進めるように聖霊が私を助けてくださって 처음에는 いる。 실패하고 넘어지지만 그 문제 아니에요. 회개하고 또 주님 도와주세요. 最初はミスもありますし倒れることもあるでしょうが構いません。主が最後まで導いていてくださいます。 보기만 안 하면 돼요. 보기만. 諦めさえしなければ大丈夫です。 믿음만 있으면 됩니다. 信仰さえあれば大丈夫です。 하나님의 역사가 일어납니다. 神様の宮座が起こります。 그게 신앙생활입니다. これが信仰生活です。 모든 성도들에게 큰 은혜가 있기를 주의 이름으로 축원합니다. 生徒の皆さんにこのような祝福があることを願います。 아멘. 기도하겠습니다. お祈りします。 하나님 은혜 감사합니다. 神様の恵みに感謝します。 저희들에게 큰 은혜를 주시고 私たちに大きな恵みをくださり、 복음으로 살게 해 주시고 福音で生きるようにされ、 주님이 우리를 구원하시기 위해서 主が私を救ってくださり、 우리를 용서하시기 위해서 私たちを許すために 완벽한 구원을 주신 거 完璧な救いをくださったことを 감사하게 感謝いたします。 감사합니다. また感謝いたします。 우리 안에 계신 성령님 의지하도록 私たちの中におられる聖霊様により頼みます。 우리 앞에 있는 저 미래의 그 어마어마한 약속들 축복들을 바라보며 私たちの目前にある大いなる祝福を待ち望みながら、 오직 그리스도 중심으로 교회 중심으로 강단 중심으로 갈 수 있도록 축복하여 ただ 주옵소서. キリスト中心、教会中心、講談中心で進められるようにしてください。 모든 성도들에게 한 주간에
많은 응답과 렘넌트에게 응답들을 주옵소서. 生徒方に、すべての生徒方にこの1週間豊かな祝福と答えを与えてください。イ 예수 그리스도 이름으로 エス 기도드렸습니다. 様のお名前でお祈りします。 아멘. アーメン。